나는 곧 그 꽃에 대해 더 많은 것을 알게 되었어요. 어린 왕자의 별에는 아주 소박한 꽃들, 요컨대 꽃잎이라곤 하나밖에 없는 꽃들이 있었어요. 이 꽃들은 그다지 자리를 차지하는 것도 아니고 어느 누구에게도 방해가 되지 않았어요. 그것들은 어느 날 아침 풀밭에 나타났다가 저녁이 되면 조용히 사라지는 거예요. 그런데 어느 날 어디서 날아왔는지 알 수 없는 씨앗 하나에서 싹이 텄던 거예요. 어린 왕자는 다른 싹들과는 닮지 않은 이 어린 나무를 아주 가까이서 살펴보았어요. 어쩌면 새로운 종류의 바오밤 나무인지도 모를 일이거든요. 이 어린 나무는 곧 성장을 멈추고 꽃을 피울 준비를 하기 시작했지요. 어린 왕자는 커져가는 꽃망울을 지켜보며 곧 어떤 기적이 일어날이라고 예감했어요. 그러나 꽃은 초록빛 방에 숨어 계속 아름다움을 가꾸고 있었어요. 정성 들여 자신의 색깔을 고르고 있었어요. 꽃은 천천히 옷을 입고 꽃잎을 하나하나 가다듬었지요. 그 꽃은 개항귀비꽃처럼 구겨진 옷차림으로 외출하고 싶진 않았던 거예요. 아름다움이 가장 빛을 발할 때 모습을 드러내고 싶었던 거지요. 정말 멋들어진 꽃이었어요. 그 꽃의 신비로운 화장은 꽤 여러 날이 걸렸어요. 그리하여 어느 날 아침, 바로 해가 뜰 무렵 그 꽃은 제 모습을 드러냈어요. 그리고 그 꽃은 아주 꼼꼼하게 화장을 했음에도 불구하고 하품을 하며 이렇게 말했어요. 전 이제 겨우 잠에서 깨어났답니다. 미안해요. 아직 머리도 엉망이고. 그러나 어린 왕자는 감탄을 억제할 수가 없었어요. 당신은 정말 아름답군요. 꽃이 부드럽게 대답했어요. 그렇죠. 그리고 전 햇님과 함께 태어났어요. 어린 왕자는 그 꽃이 그다지 겸손하지 않다는 걸 알아차렸어요. 하지만 그 꽃은 정말 마음을 설레게 했어요. 아침 식사 시간이 된 것 같은데 내 생각 좀 해주셨으면 좋겠군요. 꽃은 이내 말을 이었어요. 그러자 어린 왕자는 어쩔 줄 몰라 하며 시원한 물이 담긴 물뿌리개를 찾아다가 꽃의 시중을 들었어요. 이렇게 그 꽃은 태어나자마자 약간은 심술궂은 허영심으로 어린 왕자를 괴롭혔어요. 어느 날은 자기의 몸에 달린 4개의 가시에 대해 이야기하면서 어린 왕자에게 이런 말을 했어요. 호랑이들이 발톱을 세우고 덤벼들지도 몰라요. 어린 왕자가 반박했어요. 내 별에는 호랑이가 없어요. 그리고 호랑이들은 풀 따위는 먹지도 않아요. 꽃이 부드럽게 대답했어요. 전 풀이 아니에요. 미안해요. 호랑이는 무섭지 않지만 바람은 무서워요. 바람막이를 갖고 있나요? 바람을 무서워하다니 식물로서는 참 안 된 일이야. 이 꽃은 정말 까다롭구나 하고 어린 왕자는 속으로 생각했어요. 저녁엔 유리덮개를 씌워줘요. 당신 별은 너무 추워요. 설비도 엉망이고요. 제가 떠나온 곳은... 그러나 꽃은 거기서 말을 그만두었어요. 꽃은 씨의 모습으로 왔던 거예요. 그러니 다른 세계에 대해서 결코 알 리가 없었지요. 그런 뻔한 거짓말을 꾸며대다가 들킨 게 부끄러워 꽃은 어린 왕자에게 잘못을 뒤집어 씌우려고 2~3번 기침을 했어요. 바람막이는요? 막 찾으려는 참이었는데 당신이 말을 걸었잖아요. 그러자 꽃은 억지 기침을 하여 어찌됐든 어린 왕자를 후회하도록 만들었어요.
이렇게 해서 어린 왕자는 사랑에서 우러나온 선의를 가지고 있으면서도 그 꽃을 의심하게 되었어요. 대수롭지 않은 말을 심각하게 받아들였어요. 그것은 그를 아주 불행하게 했어요. 어느 날 그는 내게 속마음을 털어놓았어요. 꽃의 말을 듣지 말아야 했어요. 절대로 꽃들의 말을 들어서는 안 돼요. 그냥 바라보고 향기나 맡아나 해요. 내 꽃은 내 배를 향기롭게 해주었는데도 나는 그걸 즐길 줄 몰랐던 거예요. 그 발톱 이야기만 해도 그래요. 내가 그렇게 화를 낼 것이 아니라 가엾게 여겼어야 하는 건데. 어린 왕자는 계속해서 자기의 속마음을 이야기했어요. 그땐 난 아무것도 알지 못했어요. 말이 아니라 행동을 보고 판단해야 했어요. 그 꽃은 나를 향기롭게 해주고 내 마음을 맑게 해주었어요. 거기서 도망쳐 나오는 것이 아니었어요. 그 가련한 속임수 뒤에 애정이 숨어 있다는 걸 알아차려야 했어요. 꽃들은 아주 모순 덩어리예요. 하지만 난 너무 어려서 꽃을 사랑할 줄 몰랐던 거예요. 나는 어린 왕자가 철새 때의 이동을 이용해서 별을 떠났으리라 생각해요. 떠나는 날 아침 그는 별을 잘 정돈해 놓았어요. 그는 불 있는 화산을 정성스럽게 청소했지요. 그에겐 불 있는 화산이 둘 있었어요. 그런데 그것들은 아침밥을 데우기에 아주 편리했어요. 불 꺼진 화산도 하나 있었어요. 하지만 그의 말처럼 아무도 모를 일이었어요. 그래서 그는 그것도 똑같이 청소했어요. 청소만 잘 되어 있으면 화산들은 폭발하는 일 없이 조용히 규칙적으로 불타오르게 마련이거든요. 화산 폭발은 굴뚝의 불길과 같은 거예요. 물론 지구 위에서는 화산을 청소하기에는 우리가 너무 작아요. 그래서 우리는 화산 폭발 때문에 곤란한 일을 많이 겪게 되는 것이고요. 어린 왕자는 좀 서글픈 마음으로 막 돋아난 바오밥 나무의 싹들도 뽑았어요. 다시는 돌아올 수 없으리라 생각했던 거예요. 친숙한 그 모든 일들이 그날 아침엔 유난히도 정겹게 느껴졌어요. 그리고 마지막으로 꽃에 물을 주고 유리덮개를 씌워주려는 순간 그만 울고 싶어졌던 거예요. 안녕. 어린 왕자는 꽃에게 작별 인사를 했어요. 그러나 꽃은 대답이 없었어요. 잘 있어. 그는 다시 말했어요. 꽃은 기침을 했어요. 하지만 그것은 감기 때문이 아니었어요. 마침내 꽃이 말했어요. 내가 어리석었어요. 용서해줘요. 부디 행복해요. 어린 왕자는 꽃이 나무라지 않는 것이 놀라웠어요. 유리덮개를 든 채 그는 멍하니 서 있었어요. 이렇게 부드럽고 침착하다니 도무지 이해할 수 없었어요. 그래요. 난 당신을 사랑해요. 꽃이 말했어요. 당신은 그걸 알아차리지 못했던 거예요. 내 잘못이에요. 그런 건 아무래도 괜찮아요. 하지만 당신도 나만큼이나 바보였어요. 부디 행복해요. 그 유리덮개는 그냥 둬요. 이젠 필요 없어요. 하지만 감기가 그리 심하진 않아요. 시원한 밤바람이 내 기분을 좋게 해줄 거예요. 난 꽃이니까요. 하지만 짐승들이 나비를 만나려면 두세 마리 벌레쯤은 견뎌내야 해요. 나비는 무척 아름다운 것 같아요. 나비가 아니라면 누가 날 찾아오겠어요? 당신은 멀리 있을 테고요. 커다란 짐승은 무섭지 않아요. 나한텐 손톱이 있으니까요. 그러면서 꽃은 천진하게 가시네개를 보여주었어요.
그리고 덧붙여 말했어요. 그렇게 꾸물거리지 말아요. 자꾸 신경이 쓰여요. 이미 떠나기로 마음먹었으니 어서 가란 말이에요. 꽃은 우는 모습을 보이고 싶지 않았던 거예요. 그만큼 자존심이 강한 꽃이었어요.